서울과 먼 지방에서 온 학생들은 기숙사나 학교 인근 원룸에서 지냅니다. 학생들이 혼자 거주하는 만큼 각종 불편함에 시달리는데요. 이 중에서도 밤낮을 가리지 않고 밖에서 들려오는 소음이 단연 큰 비중을 차지하고 있습니다. 어떤 내용인지 저희가 더 자세히 알아봤습니다. 교내 인터넷 커뮤니티에 게시된 소음과 관련한 게시물입니다. 매일 바쁜 하루를 보내는 학생들이 편안하게 쉴 수 있어야 하는 집에서 각종 소음으로 불편을 겪고 있다는 내용인데요. 층간, 옆방 간 소음 문제도 많았지만 그중 가장 큰 문제로 여겨지는 것은 밤마다 들려오는 외부 소음이었습니다. 소음으로 인한 스트레스 중 가장 큰 문제는 학생들이 느끼는 불안감이었습니다. 어두운 밤 사람들의 싸우는 소리와 취객의 고성방가, 폭주족까지 다양한 소음으로 인해 자취생들의 불안은 커져만 갑니다. 심지어 사람들이 많이 다니는 곳에 거주하는 한 학생은 사생활도 보장받지 못한다는 이유로 이사까지 결심했는데요. 그래서 저희는 직접 그 학생의 이야기를 들어봤습니다. 이제 학생들이 술게임을 하면서 이곳에서 고성방가를 하거나 아니면 폭주족들이 좀 지나가는 소리를 들으면서 밤에 쉬어야 하는데 좀 잠을 못 잤던 경우가 있었기도 합니다. 학교 주변 거주시설이 유독 외부 소음에 취약한 이유는 사용된 자재의 차이 때문입니다. 일반적으로 주택을 지을 경우 콘크리트 자재를 사용하여 방음 효과를 극대화시키는데요. 그러나 단칸방의 경우 건물의 골조에 콘크리트 자재를 사용하는 한편 외벽이나 내부 공간을 나누는 데에는 목재나 합판 등의 기타 자재를 사용하여 짓기 때문에 외부에서 발생하는 소음에 취약할 수밖에 없는 구조이지만 자취학생들에겐 선택지가 없습니다. 이 정도면 괜찮겠지 하는 생각이 주변 사람들에겐 큰 고통을 줄 수 있습니다. 원룸에 자취 중인 학생뿐만 아니라 근처 주민들에게까지 피해를 주지 않도록 올바른 의식을 함양한 광운대생이 되길 기대합니다.